妹喜歡他，我媽媽也喜歡他，我隔壁的阿婆也喜歡他。我必須要講哦，我知道他來。昨天我朋友十幾年的朋友，我想說哇，智慧你要來新莊，我以為他我看我沒有，他說哎，我跟你講，我媽媽跟我妹妹很愛許富凱。我說好。接下來富凱的粉絲在哪邊？讓我們歡迎金曲歌王許富凱。謝謝，謝謝謝謝，好久不見，新莊朋友，尖叫聲在哪裡啊？全場再一次啊，一二三，好。你敢有聽著落雨聲？親像是別人在笑我。朋友的感情看甲這呢重，心愛的人佮你相仝，哪會到這馬才知影？原來恁行到這呢晚。朋友的感情煞來風彼人，失望的心情無地放。相思的目箍內底講白賊，予我心肝頭是疼幾工。毋忍心來聽破你欺騙的話，莫閣講遐爾多，找一個無人熟似遠遠的所在，困好一暝、兩暝、三暝，醒來自由飛，對𪜶來祝福，踏著輕鬆的跤步。是恁兩个，再一次哦，找一個遠遠的所在，困好一暝、兩暝、三暝，醒來自由飛，對𪜶來祝福，踏著輕鬆的跤步，心所愛的人再會。唱的跟我一起唱好不好？謝謝。後面朋友，你敢有聽著落雨聲？親像是別人在笑我。朋友的感情看甲這呢重，心愛的人佮你相仝。哪會到這馬才知影？原來恁行到這呢晚，朋友的感情煞來風彼人，失望的心情無地放。相思的目箍內底講白賊，予我心肝頭是疼幾工。毋忍心來聽破你欺騙的話，莫閣講遐爾多。找一個無人熟似、生分的所在，燒酒一杯、兩杯、三杯，當作是笑話。無聊的祝福，這馬我無想欲講，只想欲離開兩个。找一個無人熟似、遠遠的所在，困好一暝、兩暝、三暝，醒來自由飛，對𪜶來祝福，踏著輕鬆的跤步，心所愛的人再會。找一個無人熟似、生分的所在，燒酒一杯、兩杯、三杯，當作是笑話。無聊的祝福，這馬我無想欲講，只想欲離開兩个。找一個遠遠的所在，困好一暝、兩暝、三暝，醒來自由飛，對𪜶來祝福，踏著輕鬆的跤步，心所愛的人再會。謝謝，哇，謝謝。哦，人越來越多了，我們把它坐滿好不好？OK，後面還有很多位置哦。對。大家好，新庄朋友大家好，我是许富凯。啊，恁有食饱无？食饱来较有气力叫，吼！啊，阁一摆哦，一二三。好，谢谢你们。刚刚呢唱的那一首《无人熟似》，我希望大家呢可以再跟我唱一次，O 不 OK？找一个醒魂的所在，两杯三杯当作是笑话，无聊的招呼，这马我无想欲讲，只想欲离开两个再次哦，找一个远远的所在，困好一暝、两暝、三暝，醒来自由飞，对𪜶来祝福，踏著轻松的脚步，全部一起来，心所爱再会，给自己一个掌声跟尖叫声，谢谢，很棒很棒。接着呢，我要带来第二首歌呢，这一首歌非常的轻快，然后这一首歌有一个重点，希望大家跟我比一个动作，好不好？OK，爱心的动作，可以吗？我们这个随时随地吼都有摄影机大哥会拍摄，所以记得要比一下哦。我看一下，全场一起，一二三，哎，很好。后面朋友也麻烦你们带来这一首《你就会》送给大家，谢谢。春风吹啊吹来淡薄仔寒，不知遥远的伊敢有加读衫？今夜的天晴，你一定知影，痴情人思无的心情，又搁是三更半暝的暗暝。梦境内充满著有你的空气，不惊月娘笑阮，笑阮这呢痴，爱你的心袂停止。予我做你小小的温暖的棉笑被，为你化作冬天的彼白花。惊你受风吹，惊你凉冷规暝，因为你是我的一切。予我做你小小的温暖的棉笑被，日日夜夜为你热情如火，这份爱的代价，爱你今生今世，你是我最爱的宝贝。很好，我看一下全场一起，你是我最爱的宝贝。比这个动作记得也要唱两个字“宝贝”哦，好不好？谢谢你们。今是三更半暝的暗暝。梦境内充满著有你的空气，不惊月娘笑阮，笑阮这呢痴，爱你的心袂停止。予我做你小小的温暖的棉笑被，为你化作冬天的彼白花。惊你受风吹，惊你凉冷规暝，因为你是我的一切。予我做你小小的温暖的棉笑被，日日夜夜为你热情如火，这份爱的代价，爱你今生今世，你是我最爱的宝贝。予我做你小小的温暖的棉笑被，为你化作冬天的彼白花。惊你受風吹，驚你冷冷規暝，因為你是我的一切，予我做你小小的溫暖的棉石被，日日夜夜為你的情有花。這份愛的代價，愛你今生今世，全場一起，你是我最愛的寶貝。謝謝你們，謝謝新莊所有的寶貝們，謝謝你們。耶！小王子許富凱。哎呀，我先介紹對對對貴賓對，那你到那邊好了。來來來來，女生在那邊。好，介紹我們新北市議員，歡迎鍾宏仁議員。議員好。謝謝鍾宏仁議員，今天也一起跟大家同歡啦哈，謝謝。介紹我們啊蔣根煌議長的服務處副主任吳玉珍吳副主任，謝謝。好，謝謝我們這個蔣根煌議長的服務處主任。好，還有我們頭前里的葉建宏里長，里長里長好。好。好，以及立德里的莊玉雲里長，莊里長好。好，還有呢，要報告大會報告，麻煩現場民眾詹雨辰，詹雨辰，請到我們的服務台，在面對舞台的左手邊哈。好，哎，哲偉哥，那個富凱，等下趕到永和啊，我們訪快一點，沒有關係啦。好，我來訪哈，請問你夠快嗎？這樣可以哈，留久一點，對不對？我叫許富凱，再次歡迎許富凱，大家好。等一下慢慢說，就這樣訪。真慢慢說。好，今天要做到半夜12點哦。好了，這個剛剛前兩首歌實在我好好聽呢。哎呦，你剛剛無人熟似，我好想唱，你怎麼不 cue 我哈？不講，因為我剛剛。做一個無人熟似氣氛的所在，燒酒一杯、兩杯、三杯，當作是笑話。無聊的笑話，這馬我無想欲講，只想欲離開兩個。好了，可以了。我跟你說，旁邊去開一包廂。後面叫什麼？慢慢說。慢慢說啊。我們叫快快說。哦，可以哦。啊，沒有沒有，我們叫快快唱。快快唱。快快唱，好不好？哎，對，所以不管最近有什麼新的那個規劃，不要緊，慢慢來，慢慢來。好了，聊聊我們最近在幹嘛？對，最近因為那個前一陣子戲也下檔了，是。然後呢，現在在那個華視呢，每週日8點主持一個節目，叫做《黃金年代》，我他們都知道呢，對，他們都知道。然後我跟彩華姐還有沈文成大哥一起主持的。哇。然後接下來呢，10月份呢，10月初。我要回我的故鄉，我高雄人，我旗山人，出金石的所在，我要回去呢辦一場同樂會。哇，對，聽說而且是義唱，義唱對不對？義唱的，沒有任何的費用的。哇塞，對，10月6號，掌聲鼓勵，謝謝。回饋家鄉，是也回饋所有喜歡他的歌迷朋友。沒錯，就像什麼，就像新北市政府，你看剛剛我們也是獻出愛心，今天有樂生療養院，對不對？還有盲人重建院的朋友來到現場，哎，我們也掌聲歡迎他們來到現場，好不好？歡迎他們一起來同樂。哎，富凱，不然你高雄唱完之後，先遷戶籍到新莊，然後在新莊再辦一場。哎，我也覺得這樣不錯呢。我好啊，其實哎，其實也不用簽吶，我們就只要新莊區來邀請他就來啦。我一定來啊，不然就在這裡開，你覺得怎麼樣？好，然後再邀哲偉來。哎，好哎，哎，我剛唱那樣可以來？可以啊，快快說，可以這樣子。好啦，我們期待富凱這個這一接下來的活動，然後關注他的粉絲專頁之外，我們當然很關心他的新專輯。哦，對，是啊，進這有新的規劃，新的規劃還在心裡面，一直慢慢的在滋長當中，是還不知道什麼時候會有，但希望就是最近的這一些工作呢，可以順利的完成。尤其10月6號這一天，對我來講會比較重要一點，因為回到自己的家鄉，從小陪伴我長大的地方的地方，我覺得一定要回去好好的回饋一下。好，那我們就在那一天，請大家跟着許富凱一起回到旗山，感受他從小到大的感動。對，一起來我的故鄉，然後邊吃香蕉邊聽我唱歌。我跟你講，那天真的會發香蕉給大家。真的假的？哦，好了，不要再爆雷了。我覺得你有很多驚喜。我沒有啊，就香蕉是最大。只有香蕉，我誤會你了。好了好了，那今天呢，在演唱會之前，先來演唱會前導一下，接下來要唱什麼歌？接下來呢，我要唱的這一首歌，在今年入圍金曲獎的專輯裡面的一首好聽的歌，叫做《彼時》。我們掌聲歡迎。謝謝我們新莊的朋友，謝謝，一起送給你們，謝謝。現場呢，差不多有1萬多人，你們把你們手機打開好不好？那個閃光燈打開，手電筒，對對對，我們看一下新莊這片草地有多美，很好哦，很好。希望目標有到100台的那個手電筒，好不好？哇，好美！你講的話，若去予落地，隨風去，長線的風吹，脚印傷浅，也袂看你變老，愛著這，我是啥人會？相思幾回，傷心問後悔。你敢會想好幾暝？算情無罪，彩色變烏白，也是讓你過。人生一回，放你去飛，就受傷幾回。彼時的話，疼入心底才來變，心肝寶貝。彼時的花，連花閣開嘛，毋是原來彼个。彼時的話，南過雨水才知會生出美麗。咱有愛過，只是愛無徹底，剩一半。無人體。謝謝你們，啊，謝謝。右手邊朋友，後面朋友，還有我們所有的工作人員，辛苦你們了，謝謝。我們給工作人員一個掌聲跟尖叫聲，好不好？一二三，謝謝。緣分無價，佗位有得買？我想欲借一日相會，對面來坐，心酸親像甘甜，歲月在地，山盟海誓，破開婚宴，換笑容幾个。彼時的話，疼入心底才來變，心肝寶貝。彼時的花，連花閣開嘛，毋是原來彼个。彼時的話，南過雨水才知會生出美麗。咱有愛過，只是愛無徹底。彼時的陪，一句一字疼山變，風中的誓。彼時的緣，誰人行過後來我孤單一个。彼時少年，美夢沉底，心願碎，去無返回。我有愛過，思念的風吹，日日飛。夜夜在飞。謝謝，謝謝，謝謝你們。哎，怎麼沒有很熱烈的感覺哈？哦，對，歌手呢最重要的就是台下的掌聲跟尖叫聲。謝謝。我剛剛看到我們那個右手邊的這一些穿着背心的大哥大姐們，你們很辛苦，謝謝你們了，謝謝。好，接下來呢，我要帶來第四首歌。這首歌呢，也是我新專輯啊，我自己的創作曲，叫做《我的世界只有你》，送給你們，謝謝。菜，予你毋免山珍海味，你嘛仝款食甲笑眯眯。伊喙用舌吐槽是咸酸甜，因為相愛所以無禁忌。三度拍開，毋管一年四季，心情攏是雙雙閣對對。枕頭頂面全是你的氣味，講是討厭嘛已經慣勢。我的世界只有你，敢是紅線牽鬥陣？是神明來保庇，抑是天公相創治，予你做我今生的知己。我的世界只有你，我共全部攏予你，不管是啥物代誌，只要你平安歡喜，逐工會當笑眯眯，幸福的滋味。耶，謝謝。兩支起味，一支紅，一支青，雙人世界，清芳閣甘甜。一張眠床，一邊我，一邊你，啊，這世人就按呢過日子。我的世界只有你，敢是紅線牽鬥陣？是神明來保庇，抑是天公相創治，予你做我今生的知己。我的世界只有你，我共全部攏予你，不管是啥物代誌，只要你平安歡喜，逐工會當笑眯眯，就是幸福的滋味。接下來呢，有一個比較特別的地方。今天是中，哎，再過幾天呢是中秋節，祝福大家心中的朋友，所有所有的朋友身體健康，萬事如意，嘩啦！好哦，我說嘩的時候，你們跟我一起嘩好不好？一二三，嘩啦！謝謝。我的世界只有你，敢是紅線牽鬥陣？是神明來保庇，抑是天公相創治，予你做我今生的知己。我的世界只有你，我共全部攏予你，不管是啥物代誌，只要你平安歡喜，逐工會當笑眯眯，就是幸福的滋味。幸福的滋味，我的世界只有你。謝謝新莊朋友，中秋節快樂！謝謝，謝謝許富凱，耶，謝謝富凱，也祝你中秋節快樂哦！謝謝，希望富凱下次再來。祝你演唱會成功啊！耶，新莊的朋友，哇，哎，我覺得越來越